กินอร่อย น้ำมูด กินได้อยู่น้ำมูด ลอยออกจากตัวมูดเขี้ยว บึกมันนุ่มหลอดดอก คนแปลกติดตามปากนุ่มน้ำ เอาลิ้นควัก ควัก ควัก ไอ้อมมาเต็มปาก แล้วกลืนกรอก มันมันเค็มเค็ม หรือนุ่มจ้าตะอ้อปอกแล้วแยงเข้าไปในรูมูด กังมาน้ำมูกกาว่านุ่มจ้าตะอ้อน่าดี แต่จักแล้วต้องบลุด แม่เอ้ยแม่ พ่อจะโดนคนหน้าโรงหลักปานแล้ว ตะละละละตุ่มไหนก้อง ไอ้ละไปตุ้งปัตตาติก แล้วมัดปากไอ้แน่น มึงก็ติดในกัดตายเลยหนังจุ๊บ ไปบ้านจะตั้งนี่มาประกันเก้า เนาะ นัดหนุนเนี่ยมา ก็เชิญกับท่านนี้ เปรต สร้างแต่บาปบุญไม่ทำเลย คนเราทำบุญเลยมั้งเนี่ย สร้างบาปเลย นี่พวกเราสื่อมวลชน พวกเราคณะศิลปิน ตลอดทั้งพี่น้องก็มาร่วมมือทำบุญกัน คนเราอย่าแต่ทำแต่กรรม อย่าทำแต่บาป แต่วันที่กูทำบุญมึงไม่เห็นนะ วันนี้กูไปวัดเสมาเมืองแกงไหลไปทางสองชั้น พอตานั้นไปเห็นกูหิ้วฉันกลัวไหลร้องตันว่าก็เลยแก โยมจะให้ฉันหรือไม่ให้ฉัน แกงคั่วไหลหรือเปล่า ขูดมะขาวขาว รูดมะขาวขาว แกงใส่พร้าวไหมเอ่ย อย่ามาทำเฉย อย่ามาทำเฉย แกงถึงเคยไหมเนี่ย นี่มันปลาไหลหรือว่างูหนาม ตักมาสองชามพูนอย่าไหลสูน เพราะแต่หัวกา ปลาไหลไปในเม็ด ไหลไม่มีเกล็ด ไหลมีเกล็ดได้ไง แกงไอ้ร้อยไหว้ปลา อู้น้ำมันนะ เกล็ดติดปรีด แม่มแกงอู้น้ำไหว้ปลา ยำบาปกันเนอะ อันวันนี้ไปนั่งร้านอาหารครัวอันดามัน ไปนั่งครัวอันดามัน มึงสั่งไอ้ร้อยเขียนเมนูให้เจ้าร้านแล้ว เขียนเขียนแล้ววิ่งออกจากร้าน กูสั่งข้าวผัดรวมมิตรทะเล แต่เทรนวิ่งออกจากร้าน กูหยิบปากกามาเขียน เขียน สั่งข้าวผัดทะเล แต่เขียนเขียนปากกาไม่ติด กูถามเด็กเสิร์ฟว่าใส่ไม่ติด อีสาวมันว่าหมึกหมด เดี๋ยวหมึกหมดแล้วซอย เดี๋ยวผัดกับเศษ ใส่แต่กุ้งกี่จอกูมากิน คนแรกหมึกปากกาโด บาทุนเลยกูแหละ ปรำจนกูนูแก่ข้าเนี่ย อันแรงอยากนี่ก้องก็ต่ำใจได้ อันเนี่ย เดี๋ยวกูเครียดนักนะ คนเรามาแรงแล้วปือ อันจังว่าไปซื้อรถแล้วลูกเขามัน ไปซื้อรถแล้ว ไปซื้อรถแล้ว รถไรของมึงอะ รถโกวี ไอ้ไรวะ โกวี วีโก้ มาโกวี โกวีน้อย โกวีที่ใกล้ปักรถตัวอิดนะ รถแกใกล้ๆ กู หนูยังคันหนึ่งเลย เอามาต้อง รถร้อย รถอีซูซุ ยี่ห้อนิสสัน เดี๋ยวนิสสันเห็นว่าของอีซูซุ นั่นอีซูซุน้อย อีซูซุโลโกวีนะ มีแต่อีสาวมันนะ อีสาวมาอยู่เมืองนอก ถึงอีซูซุมันยังอยู่บ้าน อีซูซุมันบอกขายของมันคันหนึ่ง รถอีซูซุ ยี่ห้อร้อย นิสสัน เฮ้ยไร เห็นว่าของอีซูซุ น้ำเกี่ยวอะไรกับอีสาวแล้วก็เลย เรื่องไอ้ควันกวนอยู่ปะนั้น วันนี้กูลาโกนายยอดทอง ขอให้น้องเดินทางโดยปลอดภัย ถ้าสู้ก็ไม่ได้โทรมาพี่ทอง โทรมาเลย อย่ามึงอีตามไปช่วย แล้วไปเถอะ มันก็ยังสู้ไม่ได้ กูไปเปิดเน็ตเด้อ เห็นใจไอ้โตบอก อ๋อ ได้เหล้าก็โตกเลยรมหนักเก้าหนักหัว แต่มันว่าจะเจ้ากูจะอยู่บ้านล่ะ สร้างโทรศัพท์แล้วกูเจ้าเสือง่าย อย่าดื้อ ซิมมันใกล้หน่วยง่ายนะ นั่น ปล่อยปีนเจ้าได้ 3,800 เจนแปลงจัง รุ่นนี้ปีเทศด้วยก็แต้มปีชาติได้เรียบร้อยดู โอ้ ปีเทศได้เหตุ โบมันแน่ มันแน่ ต้องทำไมอันไขว่คว้าเข้าบ้านไม่ไหม อยู่ว่าปากครู ไขว่คว้าเข้าบ้านไม่ไหม ถึงก็ไปซื้อหม้อหุงข้าวไขว่คว้า แล้วมาโบกูลูกโตแล้ว ชาวร้านใจดีว่าแม่ซื้อหม้อหุงข้าวน้อยก็แต้มน้อยหนอกให้กันหนัว มาน้อยหนอกอุ้งเอาไปเลยล่ะ จำหนักหน้าในเรื่องเปรตนั้น แต่ตึงเมียก็ลาแกนี่แหละ ไม่กี่วันปีก็ได้เมียอีสานมาคน ได้เมียอีสานมา คนดึงดัง ขึงขัง ไม่รู้ว่าเห็นพ่อกับแม่พ่อกำดึงดึงดังดึงดังดึงดัง เลยเลยเลย เราคนดึงดัง พอดังกันจังหวะ มันเอาตะกะ พอตามาดี พอจริงปีดัง พอดังวิ่งหนี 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 ซอยเร่งน้อย ๆ จ้างได้ยิน จอปอจอลำตี จอปอเจอผู้กัน ดอผู้หญิงตรงมาดอได้นาอุนัน อะไรวะ ปิดเลยวัน ดอจะดาจมปลัน ดอปนาจมปลัน ดอปดักบุงัน ดอนางบุญโตตาแป้ง หน้าขาว ดอผู้เฒ่า ดอผู้เฒ่าเดินย่อง เคยเห็นมั้ง ไม่เห็น โนเนนไม่มอง ต่อตรงนี้มนต์ โตได้มาบุญเด่นแล้ว ปอพึ่งไม่กวน ปอใบไม้ตากลม ปออะไรวะ มวยแล้วอันนั้น ปอปลาตาคม ปอพึ่งกำลัง ปอกว่าถึงนาน ตรงนั้นดัง ปอวันดาดัง มา มาดึกคัก ปอนักเกไหน ออเรือ ออเรือ เรือใบ เดี๋ยวน้อย ที่ปัตตานี แกปริด ตุ้มน้อย ทีนี้ก็ดังโลด เนี่ยปริด รอเรือไปไป รอเรือไปไป ไม่ใช่จอรอเรือไปนะ รอเรือไปไป รอลิงไปดาว วอแหวนจำนำ อ๋อ รอปลารอรถเลย จอรอโกจานาไม่มีคน เงียบเหงา เรียกว่า เราผู้เฒ่าเรือนน้องนอนเนี่ยราว อย่าลบมาเตะเดิมนะ นาน้อยใจฟ้า เราดูราเข้ามาหนอง นองอ่างนั่งยองมาน้องอู้แยงโบง ตกใต้รถบ้าบ้าหน่อยไรรู้แหละดื้อไต นี่ลูกผู้ใหญ่การ เจอ ดุงดุงเหรอ ใช่ เดี๋ยวพอหน่อยบ้านหน่อยไปเที่ยวกันเนาะ บ้านหน่อยไปเที่ยว ครับ เที่ยวเนาะ ไปเที่ยว ไปเที่ยวดิ เที่ยวหน่อยก็ ไปเที่ยวดิ ดีหน่อย ไปเที่ยว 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 ไปเที่ยวดินั่น อ๋อ เที่ยวทะเลกันหน่อย ไปเที่ยว จะมีหน้าดีก็ไม่รู้ อ๋อ ไปรถเหรอ ไปรถทิพย์โล เดี๋ยวพอหน่อยแกขับรถทิพย์โลลงไหนได้เลยนะ ขับไปปืนไหนได้ เดี๋ยวนี้แกถูกได้เรือไปได้ เรือบุรี เรือหางดาว แต่ทิพย์โลได้ถูกเรือหางดาว เรือทิพย์โลกันดีดีว่าบ้านนี้พอถึงให้ร้านปืนตาย ตายหลงหลง นี่แหละเคย เฮ้ ตัวเราใหญ่เคยได้ได้ไหม กระโบง เดี๋ยว ลุงไม่ได้เราไปเดี๋ยวดิน้องไปเดี๋ยวแต่ดิน้องไปปอปลาจะล่ามกันเนาะ จะล่ามมันตัวไหนเนยเป็นเกลือมันเลย จะล่าม เนยเป็นเกลือกับมันไหม ไม่ เนยขี้คลาด ไม่ดีคลาด พอจะล่ามจำเพื่อ พอเปิดว่าเดี๋ยวต้องกับเราก้าวเดี๋ยวมึกเลย ไปผ่อนผ่อนตีวันนี้ ไปตามผัวมาบอกว่าลุงธุระไปดูไป เดี๋ยวดุงโดนหน่อยดูนี่นะ ครับ เดี๋ยวหนูไปตามผัวมาไหนนะ ครับ ดุงโดนหน่อยดูนี่นะ นะไปไหนนะ ครับ โนโนโนไปเลยนะ ครับ โนโนไปเลยดิ ไปจะสิว่าไงได้ไป ไปถึงได้แล้วเดี๋ยว พอไปถึงเราเรียนป่าจริงแล้ว ให้เรามาได้แล้ว เดี๋ยวเราบอกว่าหนูไปเลยนะ โอ้เดี๋ยวไปจะตั้ง โอกาสนี้ก็เชิญท่านผู้ใหญ่การมาพบปะกับพี่น้อง เพราะท่านเป็นผู้นำเป็นนายบ้านตรงนี้ ก็เชิญเป็นเกียรติอย่างสูงกับท่านผู้ใหญ่การมาพบพี่น้อง โอ้ นี่ผู้ใหญ่ โยมันโดนต้มไม่เสร็จอยู่ มันไม่ สวัสดีกับท่านผู้ใหญ่ มันไม่ บุ้ม แม่แตนผู้น้อย ก้อยผู้สวย แม่สามหาอุ่นสินะ อันมาตรงนี้นี่ มีปัญหาอันนั้นสินะ บุญมาและบุญอุ่น มันนี่